บุคคลทั้งหลาย ที่เข้าถึงแก่นแท้แห่งธรรมแล้ว เรียกว่าสาธุนรชน หรือสาธุนรธรรม ผู้เข้าถึงแก่นแห่งธรรมแล้ว ไม่ควรกลัวคนเลว อย่าให้คนเลวคนชั่วมีอำนาจ อย่าให้คนเลวคนชั่วขึ้นมาปกครอง ถ้าคนเลวคนชั่วมีอำนาจขึ้นมาปกครองเจ้าของได้แล้ว เพราะคนเลวนั่น คนชั่วนั่น เอาความเห็นแก่ตัวเป็นที่ตั้ง สาธุนรธรรมทั้งหลาย ถ้าเห็นคนเลวอยู่ทางใด ให้พยายามสกัด อย่าให้เขามีอำนาจเกิดขึ้นได้ เพราะว่าเขาบ่มีบุญคุณอิหยังต่อโลก ที่สิเฮ็ดให้เฮาตกนรกได้ นั่นแหละ จึงบอกว่าสาธุนรธรรม เป็นธรรมอันยิ่งอันหนึ่ง ที่ให้กำลังใจกับคนดี คนดี คนทำประโยชน์เพื่อโลก คนทำประโยชน์เพื่อผู้อื่น โดยบ่หวังสิ่งใดตอบแทน ธรรมบทนี้ เป็นธรรมที่ว่าหลายๆ คนที่ทำความดี แต่ว่าย้านบาปอันหนึ่ง ที่ว่าบ่กล้าทำลาย บ่กล้าสกัดกั้นคนเลว นั่นจึงบอกให้ว่าสาธุนรธรรมนี่ เป็นธรรม เป็นแนวคิด เป็นธรรม เป็นแนวคิด เป็นความจริง ที่บอกให้คนที่กระทำดีบ่ต้องย้าน บ่ต้องกลัว บ่ต้องหวาดหวั่นคลานคลามกับว่าการที่จะทำลายคนเลว หรือแม้กระทั่งฆ่าจะตกนรก ไม่ตก เปิดเผยซะมั่ง บ่ตก ดีเสียอีก ที่ทำให้บุคคลหมู่มากได้อยู่โดยสันติสุข นี่แหละ ดีเสียอีกนะ มันธรรมดา ถึงบอกว่าดีเสียอีกที่ทำให้คนหมู่มากได้อยู่อย่างสงบสุขและสันติ เนี่ย คำว่าธรรมตัวนี้คือสาธุนรธรรมเด้อ มันมีอยู่แล้วแหละ แต่พวกเฮาสิเข้าถึงแก่นมันบ่เท่านั้นเอง มันจึงพยายามให้ปกป้องคนดีด้วยกันนะ ข้อนี้สิเป็นข้อกังขาอยู่ในใจของคนที่ทำความดี หรือกำลังทำความดี แต่ว่าบ่ทันได้ถึงแก่นมัน เห็นคนเลวคนชั่วสิเข้าไปสกัดกั้น หรือไปทำลายเขาจั่งซี้ ย้านเจ้าของบาป ในขณะที่ครุ่นคิดอยู่นั่นนะ ในขณะที่ครุ่นคิดว่าย้านเจ้าของบาป นั่นแหละกำลังบาป ตัดสินลงไปเลย บาปนั้นไม่เท่ายุง หรือเสมอกันด้วยกับยุง เข้าใจบ่ ถ้าทำลายคนเลว อย่าให้เขามีกำลังนะ จั่งซั้น เพิ่นบอกว่าแต่ละคน แต่ละคนนี่ แล้วคนทำความดีนี่ ที่ไม่เคยทำชั่วอะไรเลยนี่ ย่อมมีบุญญาฤทธิ์ ผลแห่งความดี บุญญาฤทธิ์ กรรมฤทธิ์นั่นแหละ ที่คอยปกป้องตัวเองดอก บ่ต้องห่วง จงทำความดีอย่างบ่หวังสิ่งใดตอบแทน และที่เพิ่นนำมาบทสรุปที่เพิ่นเขียนไว้ง่ายๆ ว่า ธรรมย่อมรักษาผู้ประพฤติธรรม ความจริงย่อมรักษาผู้ประพฤติสุจริต คือความจริงโดยความบริสุทธิ์เด้ เป็นจั่งซั้น คำว่าสาธุนรธรรมให้ทุกคนมันถึง ฉะนั้นเฮาจึงบ่ย้านคนชั่ว คนชั่วไม่มีอะไรให้เราต้องกลัว เพราะเขาไม่มีอะไรเป็นเครื่องป้องกัน จักว่าล่ะ บ่มีหยังเป็นเครื่องป้องกัน ป้องกันให้เฮาตกนรกได้ดอก เขาบ่มีความดีซะเลย ฉะนั้นอย่ากลัวคนชั่ว มันบ่มีแนวป้องกันให้เฮ็ดให้เฮาตกนรกดอก แต่ว่าจงกลัวคนดี เพราะคนดี คนที่มีคุณธรรมนั่นน่ะ คนที่สร้างสรรค์ประโยชน์แก่โลก แก่หมู่สัตว์ บ่แม่นแต่โลกมนุษย์อย่างเดียว โลกจิต โลกวิญญาณมันก็มีอีกนะ ควรกลัวบุคคลผู้เช่นนั้นเด้อ เพราะคนพวกนี้มีคุณธรรม มีความดี สามารถเฮ็ดให้เฮาตกนรกลงได้ง่ายๆ เด้ พวกนี้ แม้การคิดนึกก็ทำให้จิตใจตัวเองเร่าร้อน นี่ บุคคลเช่นนี้เด้ บุคคลที่เข้าถึงนรธรรมได้แล้วนะ เป็นคนที่บริสุทธิ์ในการกระทำความดี พวกนี้ แค่เฮาคิดปรามาสเขาซื่อๆ เฮาสิรู้สึกเร่าร้อนกังวลเกิดขึ้นมาในใจ หรือเปลี่ยนความคิดใหม่ทันทีโลด สิไปว่าหยังกับบุคคลผู้กล่าวตู่โดยปาก หรือกระทำด้วยการลงมือกระทำ พวกนี้สิเร่าร้อนตลอด เป็นจั่งซั้น กายวาจาใจเร่าร้อนขวนขวายเพื่อสิเอาชนะอยู่ตลอดกับพวกคนชั่วนะฮะ จึงบอกว่าคนชั่วเฮาบ่กลัวซะเลย ไม่กลัว เพราะเขาไม่มีอะไรให้น่ากลัว เครื่องป้องกันตัวของเขาน่ะ ก็ยังไม่มี เห็นบ่ล่ะ เขาบ่มีความดีสิปกป้องตัวเองเด้ นั่นแหละ จึงบอกว่าพวกนักเลงบ่ พวกโจรบ่ พวกคนบ่ดีบ่ ถ้ามันเป็นตาย้าน เขาบ่เอาทหาร บ่เอาตำรวจมาปราบดอก นั่น แล้วมันมีอยู่อันหนึ่งที่ว่าพวกทหาร หรือพวกตำรวจที่ไปฆ่าคนร้าย ฆ่าคนเลวจั่งซี้ เขาบ่ตกนรกบ่ บ่ นี่แหละ เพราะว่าเฮาบ่เข้าถึงคำว่าแก่นธรรมตัวนี้ได้ สาธุนรธรรมตัวนี้ได้ เขามีอาญาแผ่นดินตั๊ว นั่นแหละ พวกทหาร พวกตำรวจ ปฏิบัติหน้าที่โดยสุจริตเถอะ บ่ต้องย้านว่าไปฆ่าคนแล้วมันสิบาป เพราะคนเลวน่ะบ่มีเครื่องป้องกัน ไม่มีเครื่องป้องกัน บ่มีบุญพอที่สิป้องกันหยังได้ดอก มันก็มี ที่จริงมันมีมานานแล้วแหละ อันธรรมตัวนี้ เพียงแต่ว่าเฮาบ่ทันได้ออกมาเว้าซื่อ แล้วแต่มันสิผุดขึ้นเป็นระยะระยะนะ พวกตำรวจฆ่าโจรผู้ร้ายนั่นน่ะ บ่ต้องย้านว่าจะบาปดอก ทำอย่างเต็มใจโลด ผู้ร้าย คนเลวๆ มันบ่มีเครื่อง บ่มีบุญพอสิป้องกันตัวเอง เฮ็ดให้เฮาตกนรกได้ดอก เฮ็ดให้เฮาบาปได้ดอก ฉะนั้นต้องทำหน้าที่ไป บ่ซั้นทหารต่างๆ เวลาเขาเจ้าเข้ามาบวช สิบรรลุธรรมได้บ่ ถ้าว่าย้านแต่บาป ย้านแต่บาปนะ ให้กำลังใจทหารและตำรวจ คนชั่วจริงๆ นะ คนฆ่าพ่อฆ่าแม่นี่ โอ้ย ห่างแล้ว บ่มีหยังป้องกันได้ พวกนี้ คนฆ่าพ่อฆ่าแม่ ตีพ่อด่าแม่ เอาเปรียบรังแก หลายอย่าง พวกนี้บ่มีคุณธรรม เสื่อมเบิด บ่มีเครื่องป้องกันจิตใจเขาเอาเอง บ่มีเลย จั่งว่าแต่ละคนบัดนี้เฮา ถ้าเฮาเข้าไปฝึกหัด เข้าไปศึกษา หรืออาศัยบุคคลผู้ใดผู้หนึ่งที่สร้างประโยชน์ต่อโลก สร้างประโยชน์โดยธรรม ประโยชน์โดยความบริสุทธิ์ใจนั่นเอง อย่าทำลายมือที่ชุ่ม คือคนที่ให้ข้าวน้ำ ให้อาหารเฮานั่นแหละ ให้ที่อยู่อาศัย ให้เครื่องนุ่งห่ม ให้ความรักษาความปลอดภัย ให้อารักขา แม้จะเข้ามาพึ่งพาอาศัยเพียงวันเดียว จึงบอกว่าอย่าทำลายมือที่ชุ่ม ที่ให้ความอบอุ่นกับตัวเอง แม้ขนาดว่าต้นไม้ที่เฮานั่งหลบภัย หรือหลบฝน หลบแดด ต้นไม้ใบบัง แม้ได้อาศัยเพียงวันเดียว ก็อย่าพึงกิ่ง อย่าไปหักกิ่งก้านลำใบของมัน เปรียบเทียบคือดังว่าคนที่เฮาได้ที่พึ่งพาอาศัย แม้เพียงคืนเดียว แม้เพียงวันเดียว ก็ให้ระลึกนึกถึงอยู่เสมอ ให้ระลึกว่าอย่าทำลายมือตัวเอง ที่ตัวเองได้เคยอยู่อุดมสมบูรณ์ แม้เพียงคืนเดียวเด้นี่ นั่นแหละ จั่งว่าแต่ละคน แต่ละคนนั่นน่ะ อย่าย้านคนเลวในการที่จะประกอบความดี เพราะคนเลวบ่มีเครื่องป้องกัน บ่มีเครื่องป้องกันเฮ็ดให้เฮาไปตกนรกได้ดอก เฮ็ดให้เฮาเป็นบาปได้ดอก แถมซ้ำดีบ่ดีเป็นบุญซะด้วยซ้ำไป บ่ซั้นจั่งสิกล้าเว้าบ่ ฆ่าร้อยเอาล้านมั่ง ฆ่าหนึ่งเอาล้านมั่ง คนเลวมีความเห็นแก่ตัวเป็นที่ตั้ง เป็นคนที่จิตใจโหดเหี้ยมอำมหิต คนเลวคนชั่วน่ะ เป็นจั่งซั้น ส่วนคนดีมีความเสียสละออกเป็นที่ตั้ง มันต่างกันเด้ ต่างกัน ถึงว่าอย่าย้านหลาย คนเลวๆ มีวิธีใดกำจัดก็กำจัดแม่มึงโลด สะออนอีหยังจักว่าล่ะ สิปล่อยไว้มันทำลายบุคคลผู้อื่นเฮ็ดหยัง มันบ่ทำลายแต่คนผู้อื่น มันทำลายสัตว์พร้อม มันทำลายธรรมชาติต่างๆ นานาสารพัดพร้อมเด้ มีต้นไม้ให้ตัดเอา มันก็พอตัดเอา มีท่อทำลาย มีแร่ มีขุดดินขุดทองหยัง เบียดเบียนข่มเหง สิเอาข่มของคนอื่น มันเฮ็ดเด้ คนพวกนี้นะ อย่าให้มันมีชีวิตอยู่ในโลก มันไปอยู่ใต้พื้นโลก จั่งว่าอย่าย้านหลาย ทหารเด้อ ฟังอยู่ก็ดี บ่ต้องตกใจดอก ซัดโลด ซัดโลด ตำรวจก็คือกัน อย่าไปย้านหลาย ย้านบาป แต่ว่าให้เป็นไปตามความจริงเด้ บ่แม่นใส่เล่ห์เหลี่ยมกลไกเจ้าของ เจ้าของเลวเองเด้หม่องหั่น เจ้าก็บ่มีเครื่องป้องกันเจ้าคือกันเด้ คนป้องกันคนบ่ได้ปานใดดอก สมมุติว่าเอาคนมาเป็นการป้องกัน หรือเอาเขามาเป็นเครื่องบัง อ้าง ยกอ้างเวลากระทำผิด ถึงที่สุดแล้วเขาก็ปล่อยเจ้าคือเก่านั่นแหละ แต่ว่าสู้ความจริงไม่ได้เด้อ สู้ความบริสุทธิ์ใจบ่ได้ บ่ต้องอ้างดอกว่ามีนายเป็นยศนั่นพันนี่ หรือบุคคลทั่วไปก็ช่าง อ้างว่าญาติเป็นตำรวจ ญาติเป็นนั่นเป็นนี่ ในที่สุดแล้วเขาก็ถิ่มเจ้าคือเก่านั่นแหละนะ เขาบ่เอาตัวเองลงไปประกันเจ้าของดอก เจ้าจะบ่ได้มีความสำคัญอีหยังสำหรับเขา นี่คือสรุปในทางโลกแล้ว ทุกคนยังมีความเห็นแก่ตัวเป็นแก่นแท้ในหัวใจเบิดนะ ลึกลงไปแล้วสุดท้ายก็ยังความเห็นแก่ตัวให้บังเกิดคือเก่า บ่คือผู้เข้าถึงแก่นแห่งธรรมเด้ คนพวกนี้ทำความดีอย่างไม่กลัวตาย เพราะความตายนี่เป็นของที่คนที่เข้าถึงแก่นธรรมแล้ว ยอมรับ ไม่ขัด ไม่ขืน ไม่ฝืน ย้านตั้งแต่บ่ได้ทำความดี ย้านแต่บ่ได้ทำสิ่งที่เป็นประโยชน์ต่อโลก ต่อคน ต่อสัตว์ เนี่ยแหละ คือเขานรธรรมทั้งหลาย หรือบุคคลผู้เข้าถึงธรรมทั้งหลายนี่ กลัวอย่างเดียวนี่ กลัวแต่จะไม่ได้ทำความดี จักว่าล่ะ เป็นจั่งซั้น เขาจึงทำความดีอย่างไม่กลัวใคร และลองเอาไปคิดพิจารณาลองเบิ่ง ให้ทุกคนนั่นน่ะ เพราะความตายนั่นน่ะ มันมีอยู่แล้วกับทุกคน ความตายเป็นที่รองรับของทุกๆคนอยู่แล้ว ส่วนผู้เข้าถึงนรธรรมได้แล้วนั่นน่ะ บ่มีความย้านตาย บ่มีความหวาดหวั่น น้อยหนึ่งก็บ่มีเด้ อย่างอยู่ในอัน คือพระวิทูรบัณฑิต คุยกันสนทนากันกับปุณณยักษ์ ปุณณยักษ์เอาวิทูรบัณฑิตไปฆ่าแท้ๆ ท่านไม่กลัวตายเหรอ ปุณณยักษ์ถาม ส่วนวิทูรบัณฑิตบอกว่า ความตายนั้นจะกลัวทำไม เพราะทุกคนเกิดมาตายอยู่แล้ว เราไม่ได้คิดถึงคำว่าตายเลยพุ้นน่ะ นั่นหมายถึงว่าเพิ่นบ่คิดย้านจักหน่อยเลยเด้ เราไม่เคยคิดถึงความตายเลย เพราะความตายมันมีอยู่แล้วนี่ ป๊าด โต บ่ธรรมดาเด้ สิคิดหวาดหวั่นคลานคลามนิดหน่อย กลัวแม้แต่นิดนึง สะพรึงนิดนึง บ่มีเลย เพราะทุกคนเกิดมาตายอยู่แล้ว สิ่งที่เรากลัว กลัวแต่จะได้ทำความดีให้แก่โลก นั่น เป็นจั่งซั้น นั่นแหละ จั่งว่าแต่ละคนนั่นน่ะ ความตายบ่มีความหมายสำหรับเฮาเด้ ซื่อๆอยู่ ย้านตั้งแต่บ่ได้ทำประโยชน์ไปแก่โลกเท่านั้นเอง นั่นแหละ ให้มันเป็นนระมั่ง ให้มันเป็นนระมั่ง ให้มันเป็นเนติมั่ง เพื่อผู้อื่นได้เอาตัวอย่าง เป็นตัวอย่าง ให้เป็นตัวอย่าง นั่นแหละ จึงบอกว่าคนเข้าถึงนรธรรมได้แล้วนั่น บ่ได้ย้านตายหนึ่ง ย้านแต่บ่ได้ทำดี เป็นจั่งซั้น ส่วนผู้บ่ทันได้ถึง สุดท้ายแล้วก็มีความเห็นแก่ตัวเป็นที่ตั้งนะ ความชั่วช้าหรือชั่วเร็วนี่ ขึ้นอยู่กับการทำบ่อยๆ ผู้ใดเฮ็ดชั่วดุๆ เอิ้นว่าชั่วเร็ว เขาก็จับได้เร็ว เขาก็ฆ่าได้เร็ว พวกเฮ็ดนานๆ จั่งเฮ็ดก็เอิ้นว่าชั่วช้า แต่ว่าก็ชั่วเหมือนเดิม ก็จับได้คือเก่า ก็จับได้ช้าๆ นั่นแหละ เป็นจั่งซั้น แต่ว่าความชั่ว ความเลวนี่ ความบ่ดีนี่ บ่ได้ว่าในที่ลับและที่แจ้ง บุคคลผู้กระทำนั่นแหละ ถึงก่อน รู้ก่อน จึงปิดบังบ่ได้ในตัวเองนั่นแหละ อาจจะปิดบังผู้อื่นได้ แต่ว่าไม่ช้าก็เร็ว เห็นบ่ เอิ้นชั่วช้าสารเลวมัน ชั่วช้าและชั่วเร็ว เห็นบ่ พวกชั่วช้าสารเลว เห็นบ่ อยากจะให้ทุกคนคิดถึงคำว่านรธรรม นรชนทั้งหลายเหล่าใด เข้าถึงที่สุดแห่งธรรมแล้ว รู้แจ้งความจริงแล้ว นรชนทั้งหลายเหล่านั้นจึงไม่กลัวตาย เอิ้นว่าสาธุนรธรรมเด้อ ธรรมบทนี้ก็ของวิทูรบัณฑิตนั่นแหละ แม่นไผล่ะ วิทูรบัณฑิตนี่สามารถที่สิยึดโลกนี้ได้เลย แต่ว่าบ่เอา แม้กระทั่งโลกบาดาลก็บ่เอา มันธรรมดาเด้ แต่ว่าพวกเฮามีตัวอย่าง มีตัวอย่างเฮ็ดตามเพิ่นเถอะ เพิ่นเดินทางก่อน จงเดินตามทางบุคคลผู้เดินก่อน แล้วก็อย่าทำลายเมืองที่ชุ่ม คนที่ให้ที่อยู่อาศัยและความรู้แก่เฮาเอง สังเกตเบิ่งโลด จึงบอกว่าแต่ละคนเด้อ ไป ณ สถานที่ใด อย่าไปดูถูก อย่าไปตำหนิในสถานที่นั้นๆ หรือบุคคลผู้เป็นอาจารย์นั้นๆ อย่าไปดูถูก กว่าเขาสิตั้งตนขึ้นมาได้ มันก็ผ่านความตายมาหลายพอแฮงแล้ว บัดนี้เปรียบเทียบใส่ตัวเอง เอ๊ะ กูเป็นไผ กูคือไปดูถูกเขา กูเป็นไผ กูไปเทียบนั่นเทียบนี่ ตัวเองยังออกจากเรือนบ่ทันเป็น ตัวเองยังพึ่งพาอาศัยตัวเองบ่ได้ แต่เขาบุคคลผู้นั้นนะ สามารถเป็นที่พึ่งของบุคคลผู้อื่นได้แล้ว เนี่ย และหลายคนที่เข้ามาแล้วเฮาเบิ่ง มาก็มาตำหนิครูบาอาจารย์ ดูถูกอันนั้นอันนี้เด้ แต่ว่าบ่เบิ่งซากตัวเอง นี่แหละ เตือนไว้ มันมีผลแก่การปฏิบัติธรรม มันมีผลแก่ความเจริญทางจิตใจ มีผลก่อความตั้งมั่นในใจของเจ้าของเอง นั่นแล้ว บัดเทียบใส่เจ้าของติ เอ๊ะ กูยังมาอาศัยอยู่ กูสิไปตำหนิอิหยังกับเพิ่นน้อย นี่แหม มันเทียบกันบ่ได้เด้ เพิ่นเองนั่นน่ะ ฝึกตนดีแล้วนะ ตัวเองยังฝึกตนไม่ดี เป็นจั่งซั้น จึงบอกแต่ละคนไว้ ไปสถานที่ใดที่ใดก็ซ่าง อย่าไปกล่าวตู่ อย่าไปนินทา อย่าไปดูถูก อย่าไปปรามาส เพราะผลแห่งความกล่าวตู่หรือปรามาสทั้งหลายแหละ ล้วนแล้วแต่คืนหาเจ้าของเบิดนะ ผู้เข้าถึงแก่นแห่งนรธรรมได้แล้ว เขาบ่ได้ย้านตายเด้ ย้านแต่ผู้อื่นบ่ถึงธรรม แต่ว่าย้านนี่บ่ได้มีความกังวลเด้ คำว่าย้านนี่บ่ได้วิตก บ่ได้กังวล ย้านผู้อื่นบ่ถึงธรรม ย้านผู้อื่นบ่ถึงดี ย้านผู้อื่นบ่ถึงที่สุด คือนิพพานเท่านั้นเด้ แต่จะให้เขากลัวตายน่ะ เขาไม่กลัวดอก จั่งซั้น หลายๆ คนที่บวชเข้ามาแล้วสึกไป สึกไป ฮู้จักอยู่ดอก เฮาบ่เว้าซื่อๆ มันเป็นหยัง มันจั่งมา อาจารย์นี่เว้าบ่ถูกมั่ง เว้าบ่ดีมั่ง เว้าบ่ม่วนมั่ง อันนั้นอันนี้มั่ง ได้ 7 มื้อก็มี 14 15 มื้อก็มี บางคนก็ได้อยู่ 4 เดือน สูงสุด หลายอย่าง บวชเข้ามาแล้วมันฮ้อนวืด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 เข้าแล้วดูถูก ดูถูกเขาเด้ เอาไปเอามาแล้วไหม้เจ้าของออกไปเอาเองนะ คนบ่ภาวนา ที่เขาบอกว่า คนบ่ภาวนาเป็นจั่งซั้น บ่ทัน บ่เข้าใจเด้ เข้าใจว่าเจ้าของน่ะมีความรู้มาก คนบ่ภาวนาเป็นจั่งซั้น เพราะว่าคนภาวนามันก็อยู่เฉพาะลมหายใจตัวเอง มันก็เฝ้าสังเกตตัวเองตั๊ว มันก็เลยบ่ได้ไปเดือดร้อนผู้อื่นตั๊ว นั่นแหละบอกเตือนไว้ มาอาศัยเขาแท้ๆ มาดูถูกเขา นั่นแหละ เป็นตาอยากอายอยู่เด้เนาะ แม่นบ่ล่ะ แต่แน่จริงก็ไปตั้งตนเองขึ้นตั๊ว แม่นบ่ล่ะ ก็จั่งซั้นตั๊ว นั่นแหละ เฮาจึงว่าครูบาอาจารย์แต่ละองค์แต่ละองค์นั่นน่ะ ให้ความเคารพเขาเจ้าเด้อ เฮาเคารพเบิดทุกองค์ ว่าภิกษุตลอดถึงที่สุดแห่งสามเณรเด้ บ่ซั้นเฮาสิว่าเคารพพุทธธรรมสงฆ์บ่ นั่นแหละ เป็นจั่งซั้น จึงไปที่ใดเฮาจั่งซ้อมสังเกตตัวเองนี่แหละ อันใดมันเป็นแต่เฮาเฮ็ดได้ เฮาไปตามสถานที่ต่างๆ อันนี้เฮาเฮ็ดได้นอนี่ เฮาก็เก็บมาไว้เป็นประโยชน์ต่อในการข้างหน้า เพื่อสิกระทำตามตั๊ว อันใดมันดีกระทำตาม นั่นแหละ ให้ทุกคนฝึกสำรวมและสังวรระวังในความคิดเจ้าของเอง กลับมาอยู่กับลมหายใจตัวเองนั่นแหละ เอาละ พอ